여기 보시면 뭐 스피커 뭐 레프트 아우트 뭐 이렇게 돼 있는 거 보니까 스피커 관련 메인보드 같아요. 오늘 높이가 지금 얘를 풀으려고 하는데 여기에 뭔가 접착제라 그러나요? 뭐 하여튼 이상한 물질들이 있어서 그냥 안 풀고 또 조립도 해야 되니까 이 상태에서 지금 여기가 빠졌어요. 여기 커넥터. 자, 한번 볼게요. 자, 이런 식으로 커넥터가 좀 빠졌는데 이렇게 부러졌습니다. 커넥터가 이렇게 부러져 가지고 요거를 좀 납땜을 해달라고 요청이 왔습니다. 개인 고객분께서. 자, 제가 커넥터를 구매했고요. 요거는 15핀짜리 1.25mm, 핀 간격은 1.25mm짜리 커넥터예요. 깨끗하게 제거를 해줍니다. 제가 이렇게 닦아주는 이유가 뭐냐면 이 플럭스를 쓴 상태에서 납땜을 그냥 하고 세척을 안 하시면 그 플럭스의 성분이 나중에 습기가 차가지고 미세하게 쇼트가 나요. 세월이 지나서. 그래서 제가 이렇게 세척을 해주는 거예요. 약간 사후 관리 차원에서